Yang trong cảm căn bộ địa kỳ này căn bộ mi phải sử dụng các kiện này căn hồn để lọc đi đi trên hạt tùng phi bà lý hạt bà tế bà liền để bà qua trên hạt tùng phi bà lý hạt bà tế bà liền để bà qua cả đồng xìa rừng bà thiên bà nụ lá à lâu bàn về rừng nắn nị mì xuân bố nắn tụt bọc pha yu nắn nị mì tế tế rộng bố nắn thiên lũng thiên tế rộng Riasia in umu japula ai kamu nan ni na chu ta na ta thengu la nan lu ngoi na chu riasia na ta thengu da riat na pathian panula alo pan ve ding satyang dem kan sial mi pathian dem kan sung da ta nga to so na in pe ta kam se amen to shon pathian thu kan ro khong ding kan thulu kha pathian pano ti se ding Tôi đi ạ, giang ruang ạ, bà thiên, căn bằng ạ thủ nạc sẵn tỉ mê, ạ sẵn bạc hạt lễ. Tôi bà thiên, căn bằng nạc sĩ ạc lộ nạc lễ, ạ mạng lạc nạc ạ thập gần nạc đi tế ứng. Tôi xử đi ạ, căn bằng phòng bình xí. Tôi xử căn ruột phòng tinh, bà thiên thử lũ, căn bù lạc tỉ lạc tàn văn bằng ứng. Bà thiên, bà nộ ý khá, tôi xử đi ạ, căn xung của ứng, căn ruột phòng tinh cao đồng khiêu miên xí. Yang ruah hemi ka hiru di si le le lung thun kan mung na ka hin mi lung hin atul di mi le poi mo thu pi di mi ta pi kan le yin chung thu pi le poi mo kan di mi kha chu zum tu jiao jiao man kan dong la ve zum la tu chu von re a se la to jing cha na hin kan mung na ka zum to thanga si se zum la tu thanga hin a thu pi bi la ka kel mi chu pa thien phan ge si di mi kan mung na ka tum tu bin tu za song de pa tian na to re cho cho tu ji na lo so ka sum na se chu le kan sa den kan the ve kin jem cha ku the le lu tron khu a sa ki pi a che da mi zum tu po ne ne james in ha sa a pe na le sa a ku na ka si a von te ro ri a mai lam le a dung nam thu kan sa a si len he mi james bung li na ki Patien thei lau bem bem le patien a le um lau a chu me kha ruat lau tu po la ka si la bin patien a zum tu a si lau mana patien a thu tu po kha la ka le lu chun ti sa nom na le di lem na long long ruat in sum le pa le nun nom na long long ruat ta kha in le lu tu phim chiam na long long ruat ta kha in chu to ki a ta re lau tu po de na nan nun na ki lu mo na le di rem na au the lo na san hi pa sian ne na nan tu lu la ruang hau pho se pa ni nan dau ngai ngai la hu ruang hau pho pa sian nan pan na ruang hau pho nan nun nan ti thiang lim la ruang hau pho pa sian ma ya tang do ro la pa sian pan u ti pa sian pan de ge pa sian mi nu pho la som na sen tu yin cha na tu tum de in Jem ruang a patien kan panding di mi le patien pan a lo na kan sim de ta bi lo ba min apa kan na ka he tin ma sim ka do Jem ruang a so patien he kan pan a tur patien kan panding di si le run dam na a la ki kan chau mi he kan mai ta a si la bi patien ta a si ruang a mi lu kin kan du thu i kan pe bok the mi sa bao je mi je bok the le kan du sak mi de la hi hi di la so pa khat khat kan che lo ve ki run dam na hi che lo the le pe bo the se la pa sian pan khat ya tu lo de ki kan du sak mi ne la kan de kan je vut vo mi de a si na cha tiam nim kan zo ki ka run dam na e mi nu zoi pai fa ma ni kan tu the la du do tu pa pa sian ni du do na pum hu min input mi khal tel la bin ama in tu sak mi le ama ai ta asi ru la chuai run dam na chau ding chun mi swa tin aswa na he ta ka den aswa na thon du do tu pa thian pa tien tien tu
Suruna, apa kena kasim duk mitu? Kan mai ta asil abi, pasien ta asirua in, pasien apang tu, zoom na le sur si na ton, boi pai ne ne akir tu ne na, cuy run dam na cuy, kan zong hei bi asirua se. Boi kat cuy, pasien mi mang se ta ming kare la si le nan pei de me, malau ke cuy pul pit lang in mi ming sat ne, achat lo lo le achat lo na tam piung ruang a, la ling te in a ming ke san lo ping. Nak teh jet mi asin, pasien memang terjat pakat hi ramdang aku alatungi. Jantuk sang tu tang cai jalan bandua, kuat tungi. Contoh kah pasien duduk nak le, fakai lumpuh disin, fa apa nak tu kah pasien duduk nak oin hiti dalam le. Jantuk sang kuat tungi in asun jika. Vandoe mangma kan pidin mo arat den cha son ha se deng tutang tasim chuan na ka mangsa le athia lim lao de na ta chim na ka si atu ro a karon sim de gi na thia mula choi tutang cha sim tu an ba bi ka de deng apa chu in a khen sang ka alu ran te a adu do em mi a fa nu te in te ra thao te ra thore la bi chu le apa abu lebih tein asal hute kerin ekahal dikate. Jai pada cum ekahati arim anam ngai ngai arim sengai ngai asinan apa hute pinunga. Karim asia ekahal katuitan lo jadi keinginan kapacu indu dotu asih yang kalau ben tein amai bin mun yang tein atena. Kapa in indu dot tua siruang a inra mong lau ding inra kok lau ding inra nar lau ding ti in base na bit mai po in a ek khao jing ten apa a hei pan ter tau chu ti ga apa khao chon a fa nu wi a mai ne sa ten na ma a min a ten na a fa nu in e ka thao ti a hei a min mai khalin a fa nu te a dong o ro ro a khu nu nok na mit mai ka mu tiang Asinan duduk tu apa tuan? Amal sung suak fa asirua akhirnya. Afa nui ekal le rim tu hal tu ken riai lebih mit mai pan siam si tein arak sebelai akeng sange jai pan tam on tein luoi tein an bah fa yang soyo. Cumi cumi tein tua sim naka kalung relen. Vui tam pi kan mun naka. Pasian in go nak le in som nak hit bible bangin sese tu tang tasim nak bangin sese har san nak to khat khat kan ton mi bang le kan ke le vori til chang mi bangin pasian in ama thoi por ko mo ama ne ni ki ni ama thoi to ko ni in som re ra chabi zia ru la mi tam pi kan mu nak ka ye in khom ri ma ri chen ma chen that sat pe be ri ri ho se thra chang pe ri ri na kan mu nak pasien thon kan pe zo mo thelo kan to mo thelo ti si len kan ma le kan ma kan sa bo in a chat mai sa ta la sun e zu ka tha ta la ba hin sun a ja kha lo le ka kui da ka tha ta la ba hin sun ke mai la ma pasien ni ngai dam ta pasien ni zan fa ta mal ti dal a um ta la ba chun ti in kan ma le ma kan sa bo chat mai sa kan sun ti ga voi tam pi chu pasien pan ma ma bin kan um cha Suruh lah pasien zakat lagi, kan bukai lah, kan sahui lah. Angai-angai dia jun pasien hil, kan mati kan zoom lagi kan cat teh si si lah jun sapa si sopi ilpe kan dulu lah ben. Tuh zoom ni kalau zoom tu mizu, tu tuan liu nau. Atu fang di nasi nau dek cek cik kan tak sedar lah ni film zat nasi kan leh. Pasien ni film zat ni film sin sin lah bang ni. Taksanani mi alia ni te thiam nak nei lo na sikalen nang ma le top zone tek chi pathian in alau mang ke ye alau du thau thau ruwa la toi su ni a nang nu na apa khat na kalau so du bi zo na hap te in asi nak ve kin a takin pathian in so re pa in in zang fa ding ti apa apa pan ve kin toi su ni a na din bun le na um na isi kan nang ma le nang ma sa vo la pathian fa ka sinai ngai mo ke hin ก็เปลี่ยนทางง่ายง่ายหมดทีนี้เช็คโอ้ยนั่นหนุนหน้ากับปัจเจียนซาสีหน้าก็เปลี่ยนง่ายง่ายเราสีเลนเนต้าอาตีหน้าละวินตูเราเรียหินนั่นหนุนหน้าก็สีหน้าเวกเวกินปัจเจียนปั้มจริงอ่ะเราส่งดูเรียกว่า
ปัจเจียนปั่นดีนี้อัตตาเอาเทศิมินุ่งขัดหินนาซีกันเนี่ยโปรแกรมกันตัวติกาจุมีจานหินดิ่งอีเวกินจานกันเนี่ยมินุ่งโปรแกรมกันตัวมีจานกันเข็นเหล่าติกาอภัยเจ็บอาศินานจุมีจูอันเนี่ยเจปัจเจียนดินจานชาอินออนไลน์เดอมาตุ่มเทน่าจานชาอินเป็ดมิสุกิปัจเจียนตนนาเอาไลน์ดีมีหินอภัยตุ่มโลมานี่ป่วยมั่วมั่วละกาป่วยบิ๊กเบสเซน จะเทียงที่มากันบุ้งนับว่าอินลงอาศักเร่ระเบิดอาศักลายจนมีปีปอลิอันมุสโซอันนาวตันนับว่าที่เจ๊เจ้าข่าวเล่ชิมวยฟูนสีเงินอาชัวอันนันนนเราอาศีอันตีอันเทียมเหล่านั้นปัจเจียนนับว่าตกทันลู่โตอาบีจุเล่นับว่าอินสังฆาอาเห็นที่เขาไม่เราไปบุละปัจเจียนลงสังฆาอาเห็นดีสิ ปัจเจียนลงสังฆาอาบุญเพียรสุนมีปีโกลินทางหัดอาคาดินลงสุนอาหนุ่มเบ่งบังเขาเสียละอัตตาเราเพราะมาเห็นจริงกันอย่างนี้จะเทียงที่มาอาศัยสมาร์ทประทุมสร้างบุญละกับตนอาเทลายะบุตรตาจูโอหนุ่มละอันไหนลายะอามะกับบัวจิโร่ปัจเจียนตนนักดีงาหิงลายะอุ้มเทปัจเจียนตนนักดีงาหิงเนตาคันติวีเฝ้าอสีเล่ม ทุกทั้งชาสิงตูอันหงเหล่าเทมิเชียงริมอโลเล่าลิเทงสุเหล่าอาศีมันอ่ะนั่งมาอินุนนาเฉียนเทหลายกันสาเวกินกันนุนนาหิปังป่าฝังอาเซียมินีนิคัดขัดตาอาเจมดิ้งจบลงในลีจังขัดจังนีนักการุนนูน้าวสูงชวดมิรุกันนุนยาโต้ตกล้อมามิบวยนาที่นักขัดเป็นเจมส์ เจมส์ตุ้มปีปลีอาฟเตียเลยทุ่มเล็ดเลยเหลียตาจุนนั่นนุ่นนักจะท้ายสูนาดิไม่กูมาเดี๋ยวตัวนุ่งกุมหาเดี๋ยวท้ายสูนาเสียงอาจารย์ดิ่งดีนั่นเทเลวนั่นนุ่นนักจะจานโต้จะสูงอาจารย์มีอาเหล่าสามีเมรุรับเวกเสียจุลกเรียนดุมีจุอาภัณฑ์นักก้า รุ่นดำหน้าหินโบดไฟตาสิจนรุ่นดำหน้าโบดไฟตาอาเจ้าตู้เลยอันไหนตู้โบดจะเจ้าหาดีสิเลยมิส่วนกสิติเทตักดินไม้สีหน้าเวทเวกินปัจเจียนจางฟ้าหน้าเจ้าดิ่งมิส่วนกสิติส่วนสีหน้าคนโบดตาอับปังตู้โบดเนี่ยนะรุ่นหน้าคนสีสวยเนี่ยนะหิมหน้าคนอับแค้นตู้เนี่ยนะปัจเจียนอินอับเป็นเจ้าเสียนมาท้ายบุญเนี่ย สังขารจริงจังนี้ท่านเชื่อติกาต่างปานิสิ่งกันบ่อยปานิสุขีอารมณ์จุ่มยิ้มท่านทุ่มทุ่มเลยช่วยมีตั้งปีอันทุ่มเร่เหล่าลายมีพานประคัดจริงแล้วจีซูอารักปานิแล้วจีซูมาอยากคู่อภิเรจุดินบ่อยปานนัดดูอาจุนอิดัมเตโรจีอาเป็น นัดนักมัวมัวละกะอาเต็นอุ้มบิ๊กเลยอาฟิ่งนุ่มบิ๊กมีกันเดี๋ยวนึงผ่านนักในตู้ผ่านนักกันเลยสี่ที่อาเทย์ดำเหล่ากะสี่รุ่นจูลกะสี่บ่งจูลกะสี่ที่อาเทย์เอซีสวยเนี่ยละดำนักเป็นเสนอาปันสิกะสิส่วนอะไรตรงเราอาเซียนฮัลโหลเลยมีดังบ่งจูลอันตั้มตกรุ่นจูลอันตั้มตกอะไรเจ้า อาดุนนักบุญมาอิทธิยังเต็มขามอดินจีสุอาบปันติกาตัดดูอาศีที่ยังงอดินจบจิรเอาเรียสิสุนารุนชอบสิทั้งปัจเจียนสุโวเสียเรื่องรัวนาสิเปย์ตัวสุนียามีตั้งฟีทักษะนักรักกันชาติกาทุกทักษะปัจเจียนต้องเบียดติกาทุกทักษะถ้ากันจำมีปัจเจียนต้องหอยรองโบนาเลยจังไปนักตายโอนุนมันกับฟันในตะเอ็นกันตีเร่เราลายะ เรื่องรัวมาสิเปย์โมมิเตกะปัจเจียนตะจวนนักเลยปัจเจียนรองโบนักเลยเตียวเวจุเรลเราคริสเตียนหลักอิจฉาบัตรเลยอุ้มเบลมันกันหนุนนักินโทษนักอันเดียวเราเนี่ยคริสเตียนหลักกำลังเล่นเล่นเราถึงปัจเจียนกันหนุนนักงานงานอโปเราเดียสิเล่นหาหนักตักตะโคนปัจเจียนนี้กันปั่นเราบัวสิ
pathian kan du tak tak lau ruang ase sura apa khat na ra ka som tu mi chu le lu tu na hin mi van duai kan ti mi hi su to se la ta dan phun phu la om dege mi van tha kan ti mi khala su to se la phun phu la om dege malaysia christian lau khala chu mi van tha kan ti mi chu tu lai tan tan bau ruang ka chun ra phung na malaysia bang ruang se se la ki a fe na por ta mi van tha kan ti mi asingai bidung chong kam chu ni van than singai chune mi van thua kan ti mi chu juen thoi pe pa ro chu kat lon sak ti ve kat nei lo ti ve van thua kat kan ti chu chu bo ki chu angai ngai ten ti len a ne tu lo ma van thua van tha lo ti ki a ta len lo ta van thua ti to bo chu voi kat suak ve in christian la khala tang le ve in pa chen mi phone la khala la ho ve cheo na lin nun na tak tak pathian tong na la bi nun aliam tu ko se chu bo tu khim khima pathian khalin nu o na ka nei lo pia ejikel bu he dia sang kul gon thma un pathian the lo tu bo le pathian the lo bi mi an thi ti ka pathian lu o na hi an tu na ka nei lo chu na kin an sual si rin pathian ne na ra kir sa se la ti ka du a ni asina nun man nei bi chu sau le ha kan ti si le pathian in run dam tu dam su chang toi te a ra pan na i pathian in pe mi fa pa ji so khri chu ma run dam tu a rak chau ma i chu mi chau nga na ruai ara mi kum kho run dam na lung o na ti le na le na ram na ne ta ka te ni tin nun na ke pathian fa ka si ti te fiat tu po ve le lung tu na min ban de chuwa tu shu niya kala shom do se nang ma le nang ma shu to la nang bum khu bun ding la pian bu ngo ni nao christian la si na men le khoi tu pa khat khat kan si na mo a si lo le ko khan member pa khat khat kan si na em pa thian ne in khen lo le chuwa tu shu niya nang ma le nang ma na re di sa mo pa thian tong ding a ti kha a pa khat na na sa bo le pa thian na pa ding kha a tai ta ma kala shom do apa di na ka zero la pathian kan pan ding ti silen pathian pan ni apo lo ma pan mua mua la ki pan man na bi ki pathian pan se kan bible su mi har san na atwa tu pol nun hi zero la bible anga kum ti sire toi su ni pathian fa le polen kan zau chim ding a se an tu ni si kan zo ding a se zat yang lin kan zau ti ka na sa na nga in minung lam da ne bei ton na kha har sat na kum pi a tong do sa chen de ma siang pa ran pa kat kan muay chu mi chu he sa kia siang pa ran ju da siang pa ran se jerusalem a pung la ya a syria siang pa ran se na khel bin a pu nuay hau tu san bi a he kha e chu ne he sa kia siang pa ran kha len hau ku pa tum a tha be an to mo chu tu ma chun na sa nga yin a sa ya so thum le par thum sa le thum le kan sa si len se da khere pin ju na siam pa khang e se kia le israel mi phun se se pa siam a mo su a na ta na tong kan por kan bu chu le a tum ta dik mi chu israel mi people ju da mi people nan siang pa han hezekia hin alau bu ma se kan pa sian in in lum suak din alau ti ta he chomo a so in zum pa wo na te si zau po so tan ni asiria pol ma ya tin ke egypt siang pa han nan din san mo na te si kan ma kan lam ji ni in dau tu mo mo an kho sin khal ta kha khal an pa thien lang sin hu lun suak he tu an in lo an za ten kan ne thui nan ni khal hi kan lo ne ding churwa ma siang pa ha he se kia in pa chen rin san pa chen rin in bon ding ne la in pe ding alau ti bi chumo a zum in zum dau alau bu ma se a ngai ngai ten ti le nan du ngai la si le rang thong ni kan lo pe ding mo kan ma thoi dau ding a a chu rang thong ni ma a tau tu de a mi pu nan ding ma si a chi chai jiao sao wei nan
ปัจจัยนั้นขาดหินหม้ออาลูกเทลอกันจุดว่าละสันดาลเมนุตินเอจีที่อีอาริสันมีปัญหาปัจจุบันจุดเซนักเฮลิปิปัญหาปอลีนั้นสัตว์ตัวนี้จุดเล่หมดดิมเตียนเซียงขาดเราเลยอันเบียปอลายามีฟีทันอินเทียนยังขาดเราเลยดิมเตียนจุงอ่ะอาชิเมเป็นอาวจิมจังพาร์ตูนี้อุ้มมีปอลีนบนบนทางง่ายๆเป็นกิเลสอาทุกเตียนดิ่งอ่ะโอ้ยงงรัวอาอาวจิมจังอาเซนันที่มีโซนอาปัจจัยปั่นอาโลกนักฟิชุนยากระเรดุมีเฮซักเกียนเนี่ยนะอันว่ากินสาลีอันนี้อาเซจเฮซักเกียนเห็นปัจจัยนี้อารักปุ่มพีเนี่ยนะโลกินนักกาอาเปียเบียร์เลยหรออาเซนันขี้ทุ่มตูมตักเลยเซนักแค่ไม่มีจักรวรรดิค่ะเฮซักเกียนเนี่ยอารักเซนติกาเฮซักเกียนอาตัวดันเห็นฟิชุนเนี่ยปัจจัยไฟโคกับโซนตักอาบักโซนตักที่กันตุกลมังอันนี้งานตุกลมังมีช่วยซาช่วยอักเก่งเฮซักเกียเสียงประหารจูโวยไปมาอย่าโวยป้าจับมันอาเซียเรียเสียงประหารเสียงนักเรียนพินฮิตีหินซาอาลาวกว่าอาลาวดีเอาโควนเซียงมันเดียท้าอาซามีเสียงนักเรียนเสียงประหารงี้อาบุส่วนอาลาวตักดันว่าหมดจูปัจเจียนเดน่าอาปูริซาเซนอาเป็กที่โวยป้าสิข้าจะนักโทษอาเบียกอินสุนัขปัจเจียนละฟันเลยปัจจัยนี้อาศัยมังงินเฮซักเกียค่ะท่าสังจบจีเรียเป็นอะไรท่าสังจบจีเรียเปียกโลกมันเสียบินอาตักตักอารมณ์รุนชวนนักค่ะไบบุลอารมณ์ละเงินอาศัยส่งถุงเหลือปัสสาวะสังส่งถุงเหลือปนนักค่ะปัจจัยต่างอาเห็นอาโอ้ไรจะซีเรียลอะไรเนี่ยจงฮิตินาทีบอยไปบ้านจุ้มมีปักขัดทีตั้งปีมาเดียวปักขัดชัวซีเรียลอะไรก็โมเรียกูนะอาเฟอีอันรักกท้องสักหัดเละท้องสมเดียเละท้องหมาอาคาตัดดิกันประเทศสมโลเซปัจเจียนปั่นเนี่ยอาบักโลกเวอที่บอกอะยังขนาดเน่รักกันสักขนาดเน่เวกันสังคมในกันท่ากันสวดเอ็งกันหน่วยไม่ดีกันเดียวปัจเจียนเนี่ยนะบุญป่าฮิฮิสิกันหันสนักนั่งมาแล้วมุชวมนักเทียนตามองปัจเจียนเนี่ยนะท่านจำนักโทษอาวัตกุลูดิจุเลเบเตินช่วยหาสัตว์นักบุญนักผู้ริตาตนนี้ค่ะเฮเซเกหาสัตว์นักโลกสมนุนบุญไปผู้ริตาจังบุญป้าอารมณ์จังไปจนโยนาเสียงประหารเลยอิสราเอลมีโบลีอันเทียมนักประคัดเอขลบอยจุลบินวันจุงมีประคัดมาอินอันรามัวอัมปัทเทียนเดสกันปัทเทียนสมโลเซตัวสุนีฮะจุมีตุสีปัจเจียนหินนี่กินกันดุนนาเกกันตนมีหาสักนักเละบวยนักพุนสกิบหลักคะแนนปัจเจียนหินอินบอมอินปั่นยาดุดุกรวงอ่ะอินปานโนปัจเจียนปานโนชุลีญาติสีอาลาวปั่นเวดิ้งอาทิเซเฮสเกียเซียวประธานินปัจเจียนขจับนักโพลปั่นเหล่าดีตาปัจเจียนหินอาหัสสนักมั่วกว่าอัพโพลิอัศวงเซนอาซาญาส่งรุกเลยปริยัตจางเลยกว่าบอยป้าจะทางชัดชิเก่าเช่นอามาอินกันทิลลิตนี้ติมเตอินอัพโพลอามาจะอินรุนตู้ปัทเทียนสิอามาชาเบอามาอินกันผูริตนี้ติมเตอัพโพลนี้ติดกันตอนนี้ผูริตลังสินอินบงเทตู้อินรุนเทตู้ปัทเทียนสิคริสเตียนดูนะที่ดินวนเวียนกันดูไฟตั้งปีจุดปะเทียนฟ้ากันสีนุ่งขลังปะเทียนถอยกันหน้าโตกินปะเทียนกันในเหล่าติกาหาสัตว์นักบวยนักตั้งปีอินตงเทียวตัวจุนี้อะปะเทียนถอยนุ่งเหล่าจีนปะเทียนฟ้าสีนักว่างเสร็จอสีเลนนักเปลี่ยนฐานะเช็คดีงาเอาส่งปะเทียนฟ้าเปลี่ยนฐานะสีนักดีเบียดอินขันละข้อมดาเราท้าขันละจำดาเราปัจเจียนตะจวนนักขันละเตี้ยดาเราบินปัจเจียนเนี่ยเทียนเราขันรวดเราบินนั่งไว้ปุ่มจมเน่ะนะไม้ลำเริ่มจานาที่ล้วงลงรวดถึงกวนอาศัยนักล้วงปูรเป่าและเสียหินจนปัจเจียนฟาดและสีละกระดูกสิ่งอาจารย์เทเราเรียกรัวกระโดดปัจเจียนมีปวดห้าจนปัจเจียนล่าที่อุ้มหน้ากับโลกินหน้าองเทเราปัจเจียนนี่อำมาตย์กันราดิกันกลวนเสร็จหน้ากินอำมาตย์กันไงกันกลวนแบบตายดุกโซน
ปะเทียนฟ้าสิจริงเห็นอาศัยเล่ห์ทัดละมาตัวฟังอ่ะเนี่ยนุ่นรับินละอุ้มหมกก็หันสุนปะเทียนจะจวนนักเลยรองโบนักวนตีสิกาเนี่ยไอ้อัดตัวละเช็ดอาเป็นนักตีริงเริงอาชุดตีริงจวนนักตีริงริงนักพุนสายปังหมกปะเทียนฟ้าสิปังสิดูดมีอยู่นะปะเทียนนั่นแหละเราสปังเกสาว ปัจเจียนนายโยบด้วยสุนีย์ข้าจำนาคินบ้านโมเสียนนาคินเบียดอินโคงนาคินปัจเจียนทูนิดินล้วนนาคินอำนาจคอยโปรดกบนาคินนับผู้ริคาเราโซดิ้งจุเล่นั่งมาขึ้นพิมพ์ข้าปัจเจียนินมีดังขันอาเขาสวดเราโศกเห็นตัวเราปัจเจียนโทษละเอาเสียจริงมีดังขันเขาสวดเราโศกเสียใจละ ปัจเจียนจะจวนนักโดนคำตู้สดกันเสียไว้ตั้งเปียงจนปัจเจียนฟ้าสิจริงสินปัจเจียนจะจวนนักละกับเทลเวจริงสินปัจเจียนละจะดิ้นเกะกันกับสิเรนปัจเจียนทอยน้อยจะดิ้นเกะกับตู้โปรทอนกันหูนักบังเทนิกปัจเจียนจะจวนโดนคำตู้เสียตั้งบ้านหัวกันสังเทยร้าวเลยจะจูเลยจักแสดงนี้กันหาสัตว์นักเสี้ย เวทูขาดการปะเทียนอินบ่งเทตัวสิรวงตุสุนยาปนีนาคานาภูริตอันเนนักเข็นทุกนโยนาภูริตรวงอามาจัดสินสินละนาภูริตรวงอามาตานสันสินสินละอามาในทุกนโยเยี่ยมที่โจวิภูริตนั่นเลยอสิกาเลปะเทียนนาภูริตโจวิอาลาวบ่งเทละอาทิตย์ทุกอีกะอปนีนาคาวันสิมกระดุมอันนี้ตะบีกะ จะมีส่วนเตี้ยปะเทียนปั้นยิ่งจุ่มตู้ปะเทียนฟ้าเลยโอ้ท่านอาเซียงอาท่านเอ็มจีซีเลนปะเทียนอันไหนตู้โผล่ปะเทียนอันปั้นตู้โผล่อาเซ็งดังละมันเอาตุ้มดาลกันปะเทียนสุโมเซ่มีบาเซ็ตนี่บอกโลเซ็ตเขาเทียงดิ้มปะเทียนอสิรัวบ่อยปะทนอันโผล่ก็บอกตั้งติกะปะเทียนเชียนดิ้มนักอันนุ่มนักสิอันหลวงสวกเทียนเซ่ ปัจเจียนนั้นไม่ตั้งปัจเจียนนับปั้นตั้งมาสี่เรื่องอ่างง่ายง่ายเตี้ยนตีเล่นั่งไม้หนุนนาคินปัจเจียนเจอเราเวียขาและตุ่มมีการสั่งและตุ่มมีโฟนและท่าเพลิดมีคำบ่อยป้านนั้นไม่นาคินนั่งตุ่มเจียมเจ้าเราเป็นปัจเจียนขาเพลิดท่าสั่งทะเลาะกันเจอเรื่องนี้ขัดจุดกันหนุนนาไทยบ่อยป้าอินมาโมบ่อยป้าจุดที่ขัดที่เวียกินตีปัจเจียนหาคินถึงตัวปีตัวได้ยินดูผู้สาวตาตุ่มตาหน้ากันบ่เดียว อาศัยตุ่มตัวนี้อยู่นะบ่อยป้าเนี่ยปั้นเราบ่อยป้าเกี่ยงเราอุ้มเราสี่เล่มปัจเจียนเราบังเทช่วงละนักสัตว์ถ้าตุ่มตาเนี่ยอาจจะเสร็จนานปัจเจียนในบังเทดีอ่ะนักปั้นเราอาเกี่ยงอ่ะเราอุ้มเราสี่เล่มปัจเจียนเราบังเทเราเฮ้ยมีกระติ่งลำลายะโมเสสอินุนนักมาเป็นปัจเจียนตั้งปีกันหนุนนักไอ้สุดกันหมดจะเด็ด ส่วนนักบุญทุ่มจ้างขาดสินจ้างอ่ะนักพิวรสลาวละปัจเจียนโมเสสอโกนักตัวอันนาจวนดิ้งอโกนักตัวกันหมดปัจเจียนโมเสสอโกที่กาคัมบูอาอาลีจุลีคัมบูอาสุเกนปัจเจียนอาตาบินอาสนันปัจเจียนอินโอโทรารุนเบียฮะคัมบูอาอาคาบุไมซ่าจุลีสุวรรณปัจเจียนฝันจุลีปัจเจียนโกนักเอาบินจุลีคัมบูอาไม่จุ ไอ้เสียงฮามอสิเทเลียดิ่งอ่ะก็ฟมในเปย์ดินเทเลียสินดิ่งอ่ะอาฟันในอินน้อยแต่อาฟัดดิ่งอ่ะโวยไปรักในนนท์นาทีชุดตกกระสินโมเสสโมเสสอยากปะเทียนรักเขาขันปะเทียนสุโมเสสโวยตั้งปีตัวเสียงรัวละสู้โวยไปเสียงหาตัวอยากอินดุมีโวยไปนะหาเสียงโซกับตัวดิ่งดิ่งกันหนุ่มหน้ากะปะเทียนดูแลตัวดิ่งเทละบิน ที่เราบอกว่าเฟดดิ้งที่เราบอกว่าเฟดดิ้งเสียงดิ้งเขาอุ้มดิ้งตีเทละบินนุ่นหนักลอยกันอุ้มเทวดีสีเลนปะเทียนฟ้ามีเปียกแทนกับสีกันกี่นานปะเทียนผู้สูงอาหินปะเทียนทนมาโลหินเกี่ยกันกันละบินล้าตะกินปะเทียนกันฟูเชอร์รัวสีอะไรไงเต้นตีเลยฮีปะเทียนทูไฟบุตรต้องกำเนิดปะเทียนพกคุ้มไม่เปียกมีเลยรู้ถุนกันหนุ่มหน้าดิ้งฐานะตัวดิ้งตัวเราดิ้ง เขียวดิ้งโปดิ้งอาซาเด็กกันหนุ่มนักหังเงินแล้วหมู่ตุ้ดทับิปเทียนจงคำอาศัยไว้ตั้งเปียหินจนสามคนนายล้วนหลังกันดุโตเกะกันนายหนุ่มนักตัก
กันเลยพัดเชียงทุ่งสมิบนวิจังเกวงสาวจังเกติทุ่งไอ้ข้าติไหลหนักกันเลยล่ะจงมีรัวเห็นเห็นพัดเชียงนี่โอ้กันเถิดเลยล่ะเลื่อนทุนโอ้ที่กันหน้าริงทุกลมมาเนี่ยอาชินันโมเสสุนฮิเมซาลิจังฮาสิเรมเรนกับวงไหนเกติอาวงไหนกับวงสาวเบียเปย์ดีอาวงไหนกับชุดโตกันพัดเชียงนี่โอ้เลยดูดมีอยู่นะสาบงายเลยสับปีไว้ขัดคมเลยหอมเส้นคมไม่อาจถูกตรงกับเป็นนั่นลุงนักตักตักเล่าแข่งตู้ดิ่งอะเลยปัจจัยนี้ดูแน่เฟียงเต้เฮดิ่งอะปุ่มแปะเราหลินไปบนหัวเชียร์หรอกปัจจัยทั่วบนภูมิเดียวโอ้พระปีปัจจัยนี้ดูแน่นะผู้บ้านเราเสียมาจบจีนอินปัจจัยนี้ดูแน่เองปัจจัยนี้ดูแน่โปรแกรมสุขปัจจัยเราควรเต้นจริงมิซาลีกันชาญมนตูกันหนาวประคับค่ะอาคมจนน้ำเทดีก็ชินลงเตียกันต้องออกเสียอารมณ์จากกันลงเสียขัดขัดชาฝรั่งที่มีโฮดีไบเบิลปุ่มปีอาเสียช่วยตู้ไหนกันสั่นที่จุการวดเรียบีนั้นมาลงสินะโมกเกจากเตียนเฮาโกกันไบเบิลเสียเลยให้โบนักกันเอฟบีเลยอินเทอร์เน็ตโผล่เห็นไฟตั้งเปลี่ยนจนกันบุญที่อาลักตั้งโซระบังกันชมีกันแล้วกับปัจเจียนดูร่วงอิทธิลดังคนต่างสั่งตะกัดเองไบเบิลเก่าเงี้ยวเมาตู้ไบเบิลเสียเงี้ยวเมาตู้ผลหนุนหนักกันมีด้านนี้อันสั่งหลอกมีอ่างง่ายๆเต็มตีเลยชวนต่างสั่งเทน่ะหนุนเชียงหิมน่ะปัจเจียนนี่มันนี่เหี้ยหนักเลยหนุนดีเรียบหนักหนุนโอ้ยหนักเลยปัจเจียนดูหลักเห็นหลักกันลงรู้ไหมปัจจัยปั่นกันติดกันอันนี้จะมีการเรียนรู้มิจฉาทิฏฐิบนเสียงหนักเลยจะสิ่งส่วนหนักโอ้เห็นอามากันได้จริงครับสองไบเบิลถัดกันเลยอามวยปานปีเมียนสิลาเป็นมาล็อกรีนง่ายๆเต้นเกลือกลุ่มดิถึงไบเบิลเลยกันเลยถ้าเจอตักจะง่ายๆเต้นอามวยเมียนกวดเล่นหน่อยสักก็อาถรรพ์ฟงเลยนะนิมอาการมุ่งตรงดีเทคฟ้าหันนี่เชื่อส่งเลี้ยงสิเตรียมซีดีเวทีอะไรทุกกลุ่มพระกลุ่มกลุ่มดีสิลาบินหม้อเลยถัดเป็กเจ้าการมุ่งตรงจิงโจ้ตั้มตุกรัวนี่อาเจ็ดจิกลำอาเลี้ยงจิกลำเตะบนหูเกี้ยเก่งกับมิทามเต็งจู่เวทขายตู้กันเมืองบ้านหลักเตะกับเราหมู่เลยกันลุงเนี่ยอดคุ้มง่ายง่ายอาเชื่อลาบินไปบุ่นเลยนะกลุ่มเด็กทุ่งสีกันเลยอาถรรพ์ท่านที่อมวยที่สิจารประคัตเมื่อกี้ที่เซลล์สิริเกณฑ์อาศิลป์ที่ตีเกณฑ์เมียนอาศิลป์อาสงิทูลุจิตนั่นเลยปัจเจียนในอมาพจุตีนายตะกิโตกมกนักสงฆ์อินปัจเจียนกันนุนนักอินดักเทงิกันนุนนักท่าสาอาถรรพ์เจ้าสาเลกันนุนนักปัจเจียนอินดักเรเบจโจยดินมุนอิสินปัจเจียนอาหารสุลอยสัสสัสเรื่องอะที่ยังกระทุ่งกระดุมขายของทั้งเรื่องทุกส่วนเนี่ยดูตอนนี้อยู่น้ำนั่งมาเลยนั่งมาเฟี้ยงเตะนั่นหนุนหนักสะโพกได้นี่นี่คัดขันนั่นหนุนหนักเข็มปังเสียละปัจเจกตรงที่มาเห็นการเรดีการารุ่งเช้าสีนาทีเที่ยงนาทีเที่ยงเราปั้งมาสิเนี่ยตาหนักปังตาทุกส่วนทุกจานขนาดเห็นนั่นหนุนหนักปัจเจกเตะละบอยป้ากสีนักเวกินกับเราปั้งถึงปัจเจกปั้นโอนะฮันจาเราไงปัจเจกปั้นเราเลี้ยวอีกฮะกับเราสองดวงอาปั้นนี่หน้ากับเสียมาเวกผู้ริทารสักหน้าเขาปัจเจกทุนนะดุ้งตุนนักรู้ว่ามันเอซีเด็กกี่สาวเราเลี้ยวปัจเจกเนี่ยนะปัจเจกกว่าเราอุ้มจุนหันสักหน้าเสียมาเวกนะท้องสีขาวเลยปัจเจกท้องทับขัดสับหน้าทุนกี่สาวเราอาหน้าปั้นโออาเราปั้นเดี๋ยวนี้เส้นอาไม่อาเราผมเดี๋ยวนี้เส้นสามสาวเลยส่งที่เด็กปลาจ้างให้เรียนหน้าโอ้ยป้าจูอามาอากาศตุ้ยเกียงอาอุ้งเลยทิ้งลุงตักเตนอากาศตุ้ยเกียงอาอุ้งริงสิอามาอาทิตย์จะผู้ผลิตโดยไฮมิจูอาเป้อันเอาหน้าอาเทียอารุทายสิอาวัชชุรเจ้าสิบเบตตาตัวน้องนับฤทธิ์นาสันนักเจ้าเมน่าเรียเซียนจับเมน่าเบย์ตรงนี้ปัจเจียนเทเราตู้ผลเป็นคุณตาถ้าจำนักทุนปัจเจียนปานอ
boy pa pa tiang hang a sil ha sil lo ane ta bi ka boy pa apang tu pa tiang in arak chau hang lo sil a bi jiang man lo te khal he pa tiang in mi sung no ya mi tiang bi ma mi cha dem san ta ya arak chan in pan man la bi ne man la bi du man la bi le pan ka bi kung sun din kan pa tiang si Tuan tuan umna kat tu sini ya, kau itu di mana dah umat si kalian? Lain sedih pasien pun tu le, pasien tak santu siapa ni? Nai sedih, bolpan siang ha sedih itu, bolpan siang ha sim itu di, kacau nak pon, bai pun siang nak pon, mai pun tak sara uri akhir panok nak pon, pasien panok. Cumi itu diri yang tak kira nunggu nunggu kan makelang. Pasien ini jadi apa? Pesona kesehatan.